착한 이들이 나팔수가 외치는 소리를 듣고 그것 좋다고 박수치고 따라갈 수도 있다. 그러므로 우리가 사는 세상에 너는 하나님 나라 방송을 듣고 있느냐, 예수님의 음성에 귀 기울이고 있느냐, 저 사단의 소리, 저 나팔수들의 소리, 거짓된 자의 소리, 불의한 자의 소리에 귀를 기울이고 그것이 좋다고 박수치고 따라가고 있느냐. 그 끝은 한쪽은 생명이고 그 한쪽은 사망이다, 이 말씀이죠. 사망이다, 이 말씀이죠. 3절, 사람들아 내가 너희를 부르고 있고 내가 사람들에게 소리를 높여서 외치는 이 소리를 들어야 된다. 자, 잠언서 7장에 우리가 음녀가 기다리면서 언녀가 막 떠드는 소리, 음녀가 외치는 소리도 있는 세상이라고 그래서 그죠. 어떤 때는 거리에서, 어떤 때는 강장 모퉁이 바다 서서 사람을 기다리는